สุขกำเดียว แต่เฮามาวัดนี่ ย่างกราวเข้าสู่ลานวัด ร่มอาราม เย็นสบาย ยิ่งได้หันพระพักตร์ขององค์พระผู้มีพระภาคเจ้า หันหน้าพระเจ้า ได้ไปไหว้ไปสา ไปทำสมาธิอย่างต่างๆ มันเย็นสบาย อารมณ์มันบ่เหมือนกั๋นเนาะ ดังนั้นฝากไว้เจิญจวนทุกท่าน ออกพรรษาแล้วก็จะไปละวัดละวา 7 วันไหนก็มาชำระร่างกาย มาขัดสี เสื้อผ้าอาภรณ์นุ่งห่มกั๋นตลอด บ่ได้ซักบ่ได้สี มันก็มีกลิ่นเหม็นสาบเหม็นสาง ร่างกายเฮาก็เหมือนกั๋น ก็ต้องหมั่นสะหมั่นสาง หมั่นชำระ แต่ก๋านจะชำระสะสางร่างกาย ก็ต้องเอาศีลเอาธรรมเข้าชำระ เฮาจะไปเอาสบู่มาล้างก็บ่ได้ จะไปเอาหยังก็ สบู่อาบน้ำ สบู่เหลวก็บ่ได้ ใจ๊เครื่องสำอางไปใส่ก็บ่ได้ อันนั้นมันเป๋นตกแต่งภายนอก ภายนอกงาม ภายในก็ต้องงาม บ่ใจ้ภายนอกงาม แต่ตังในบ่งาม อันนี้ใจ๊บ่ได้ ฝากไว้กับทุกท่านตวยเนาะ ก็ตั๊กตายญาติโยมครูบาอาจ๋ารย์ตวยเนาะ ตังหน้าไมค์ ก็เดี๋ยวก็ก้อยมาตั๊กตายตังหน้าจอ เบิดก้อยหนังมาหน้าไมค์กับญาติโยมตี้ฟังจากสถานีวิทยุเนาะ เจริญปอนคุณโยมเกษินี คุณโยมบอกว่า โอ้ ข้าเจ้าลืมไป นึกว่าช่วงบ่าย มีปกติ พอดีเปิดมาเจอใส่พอดี ก็ได้กดแชร์หื้อตุ๊ลุงไปละ อนุโมทนาสาธุเนาะ เจริญปอนต้อนรับโยมปี้อัญชลี คำกิติ นี่ก็ติดต๋ามตึงเจ๊าตึงบ่าย ต้านเจ้ากัลยาณวุฒโธเนาะ ขอน้อมถวายก๋านต้อนรับตั๋วเอง แล้วก็ปี้อ้ายปฏิวัติ ยาสมุทร หรือปี้อ้ายตาย วันนี้ถ้าหยุดก๋านหยุดงานเนาะ ฟังน้ำฟังธรรมไปพ่องปี้อ้ายเนาะ ผูกก็ไปวัดไปวาเนาะ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้เฝ้าพญาอินทร์ตวยเนาะ รอตุ๊ลุงจบจะเฝ้าพญาอินทร์ น้อมถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ ตุ๊ปี้โจ วัดพวกจ๊าง เจริญปอนโยมปี้จัญญา ฟองศักดิ์ ก่ำลังฮับชมอยู่ โยมสมพร ยวนตา สมร บ่ใจ้สมพร โยมสมร ยวนตา ขอเจริญปอนเนาะ ป้อเลี้ยงบอกว่ากราบไหว้สาเจ้า กราบไหว้สาครับ ยามบ่ายครับ บ่ลืมพระคุณพระครูเสียงทอง ก็มันมีก๋ำลังใจ๋ดีเนาะ ตุ๊ลุงตังป้อเลี้ยงแม่เลี้ยงดูแลเอาใจ๋ใส่ ก๋ำลังใจ๋ดี ก็มีหยังตอบแตนนอกจากเสียงธรรม เจริญปอนโยมแม่ แม่เอ้ย สุติวงศ์ อันนี้หยัง กล้วยหม่ำกับข้าวนึ่ง โอ้ เหมาะเนาะ มีใผได้กิ๋นแล้วเนี่ย กล้วยหม่ำกับข้าวนึ่งน่ะ แต่ก่อนนี้เปิ้นหม่ำข้าว ละอ่อนเดี๋ยวอันนั้นเป๋นหม่ำ หม่ำก็คือเกี๊ยว เกี๊ยว เกี๊ยว เกี๊ยวน่ะ เกี๊ยวข้าวแหน้อย แคบหมูเขายัดเข้าไป เกี๊ยวหม่ำ หม่ำ หม่ำ ก็เดี๋ยวก็คายออกมาป้อน บ่าเดี่ยวมันจะกิ๋นบ่ฮะ กิ๋นข้าวหม่ำน่ะ แคบหมูโถงป้อมันหวดไปหมด เหลือแหน้อยหื้อลูกมันน่ะ สามกำ ป้อนลูกกำเดียวหั้นเข้าต๊องป้อน่ะ กล้วยหม่ำข้าวนึ่ง เปิ้นบอกไหว้สาเจ้า ฮับฟังตี้สันติธรรม สาธุเนาะ เจริญปอนโยมตวย แม่เอ้ย สุติวงศ์ กราบสาธุเจ้า เจริญปอน นี่เป๋นผู้ตี้ก่ำลังเข้ามาหื้อก๋ำลังใจ๋ ตางหน้าจอเฟซบุ๊กของสถานีมรดกธรรมกำเมืองวัดวังสิงห์คำเนาะ ก็ข่าวสารงานบุญต่างๆ ก็เดี๋ยวต๊ายรายก๋านก้อยไปอู้ไปจ๋ากั๋น เวลาก็เว้ยเนาะ เฮาไปดีข้าวเจื้อกไปมัดไว้น่ะ เลยไปกี่นาทีละ 20 กว่านาทีละ 10 นาที 20 นาทีละ ก็ฟังน้ำฟังธรรมกั๋นเสียก่อนเนาะ เอาสาระประโยชน์จะนะก่อน หื้อคุ้มค่ากับเวลาของตางสถานี ก็เดี๋ยวก้อยมาตั๊กมาตาย มาอู้มาจ๋ากั๋นต๊ายรายก๋านแหมกำ วันนี้มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมมา นิยายธรรมได้ดำเนินมาถึงยังผูกตี้ 10 เนาะ วันนี้ขึ้นมาถึงผูก 10 ละ เรื่องราวในต๋อนตี้แล้วก็ถึงตี้วรกิตติกาโพธิสัตว์เจ้า อาสาไปปราบปรามพญายักษ์ตี้เข้ามาเบียดเบียนมาราวีในเมืองปาราณสี พร้อมกับเมื่อปราบปรามยักษ์ได้สำเร็จ ยักษ์ต๋ายลง ได้ของวิเศษปิ๊กมาแล้ว คือวีโบกขรพรรษ วีวิเศษ ของประจ๋ำก๋ายยักษ์ ก็อยู่ไปอยู่มาก็ โอ้ เกิดความเบื่อหน่ายในสังสารวัฏ จะล่ำจะลาป้อพญาเจ้าเมืองปาราณสี ลามเหสี เปื้อตี้จะไปพักผ่อน หรือว่าไปหาประสบการณ์ เมื่อก่อนนี้ไปหาประสบการณ์ก็ต้องเข้าป่า เพราะในป่าเขาลำเนาไพรนั้นจะมีฤๅษีชีไพร นักปราชญ์ราชบัณฑิต เปิ้นไปอยู่กั๋น หาความสงบ สงบตางจิตตางใจ๋ ต๋อนนี้ตางวรกิตติกาก็ล่ำก็ลา ป้อพญาปาราณสี ลาเสนาอำมาตย์ไป เรื่องราวของสุวรรณพรหมาจะเป๋นจาใด ก็เจิญติดต๋ามฟังไปเนาะ วันนี้เสียงอาจจะบ่ค่อยดี แจ่มใสเต้าใด ฮู้สึกว่าวันนี้ร่างกายย่ำแย่ แต่เจ๊า ฉันเจ๊าเสร็จก็ไปตรวจงาน ตรวจหั้นตรวจนี่ ฮู้สึกว่ามึนๆ มันมึนๆ หน้ามืดเป๋นเตื้อเป๋นเตื้อ ก็มาพักผ่อน พักผ่อนเสร็จก็ตื่นมาฉันเพล โอ้ วันนี้วันปุธ ว่าจะลืมแล้วเนาะ ก็มาจัดรายการต่อ เสียงอาจจะบ่ค่อยปกติ ฮู้สึกว่าเวียนๆ หัว นั่งไปก็บึนๆ บางๆ แต่ก็อดทนเอาเปื้อญาติโยมศรัทธา เจิญทุกท่านติดต๋ามฮับฟังธรรมก่อนเนาะ แล้วต๊ายรายการก็เดี๋ยวเฮาก้อยมาอู้มาจ๋ากั๋นเป๋นลำดับต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา อะเท โก ตาปะโส สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายน้อยใหญ่ มีผู้มีใจ๋ใฝ่ตางตาน มีใจ๋บานหลิ่งลู่ก๋านมีอยู่เกหา ก็วางลาตัดขาดมาสันนิบาตล้อมกั๋น ย่อมือพันขับไหว้อยู่ไกลฟังธรรม จุ่งดาจ๋ำฟังถี่เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกเล่าเถิงเจ้าหน่อเนา วรกิตติกา อันดั้นด้งหน้าป่าไม้ไปจะใจ๋คนเดียว ดั้นด้งเขียวเถื่อนธรรม ยำข้ามน้ำดงไพร ก๋านค่ำไหนก็ยังตี้หั้น ก๋านแจ้งมานั้นดั้นด้งตัน หลายคืนวันบ่อันใด ก็ไปจวบใส่อาสรม แห่งเจ้าอุดมบุญกว้าง ป้ำเป็งสร้างตางธรรม ก๋างด้งดำป่าไม้ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีพระตี้ไหว้ระสี มีศีลดีสะอาด บ่ได้ขาดมานาน อยู่ด้งดานป่ากว้าง นับอ่านอ่างหลายวสา เตวดามวลหมู่ฮักษา อยู่ด้งตันต่างปากั๋นมาไหว้ ยังเตปะไท้ด้งดอน ตี้พญาธรอาจกล้า ยักษ์สอดลาดด้งหนา กั๋นพดมาสู่ฮอด ก็บ่ละตอดนมัสการ สัตว์ด้งดานกระยาบ บ่กั๋นก้าเบียนกั๋น จุมเขามันมวลหมู่ ต่างได้อยู่สวัสดี ย้อนระสีบุญกว้าง บ่ห่างล้างตังสิ้น เป๋นอาจีนกึ๊ดฮอด บ่ละตอดภาวนา มีเมตตาใฝ่หอย สัตว์ใหญ่น้อยจิ่งเจยบาน อยู่มานานเนิ่นจ๊า ก็ยังมี นางฟ้าสาวสวรรค์วิบากตันจ่องก้อ